오늘도 싸구려 도구가 왔어요. 뭐, 뭐 별거 없죠. 진짜, 인기도 없고 그런 동물인데, 일단은 이거가 정로환이고 윤곽산인데, 음, 윤곽산 이름이 자꾸 까먹으니까 이거부터 할게요. 이거는 기침 날 때, 이제 보령약국이라는데 거기가 가장 싸다고 그래요. 이제 파는 게 많이 없고 구하기가 어려워요. 요즘에 이제 코로나 때문에 더 그렇죠. 기침이 나을 때 이제 이거만큼 괜찮은 게 드물다고 하죠. 그래서 이것도 사연이 있어요. 이제 이 약사가 만들었다나 뭐라나 모르겠어요. 아무튼 사연이 있어. 많이 먹었죠 벌써. 이렇게 해서 입에 탁 털어놓고 이게 먹는 방법 유튜브에 나오니까 그 방법대로 이제 드시면 되고, 생각보다 기침이 막 여러 번 계속 날 때는 생각보다 좋아요. 그리고 이제 기침 날 때 두 번째는 이제 목캔디죠. 이런 캔디, 달달한 캔디를, 이거는 진짜 삼키면 위험하니까 조금 안 삼키게 조심해서, 이제 사탕을 홍삼 캔디라고 있는데 그걸 이제 드시면 괜찮아요. 그것도 괜찮고, 입에 이제 계속 물고 있으면 좋아요. 목캔디 유명하죠. 그리고 이제 꿀도 괜찮고. 그러니까 오늘은 이제 집에서 이제 그냥, 그죠? 이제 감기라든지 뭐 병이 걸렸을 때 민간요법이죠. 그래서 음, 한국 가정집에는 이런 걸로 다 처리를 하죠. 그래서 꿀도 괜찮고, 꿀을, 이게 좋은 점이 뭐냐면 이렇게 해서 입 안 대고 자기 걸 하나 사서 자기 방에 놓고 이제 목 아플 때마다 먹는 거예요. 그리고 이것도 이제 빼먹을 뻔했는데, 이거 뭐 굉장히 비싸죠. 14,000원, 15,000원까지 하는데 왜 이렇게 비싼 바가지예요. 안마 좋아해서 그런 것 같아요. 그래서 목에 뿌리는 건데, 그 목이 굉장히 건조하거나 뭐 캣캣 기침 나려고 할 때 뿌리면 바로 좋아지질 않는데, 안 뿌린 것보다 확실히 나아요. 기름칠한 느낌, 그런 느낌. 어 그래서 굉장히 많이 썼는데 또 사야죠. 아, 진짜 너무 비싸서. 그리고 마지막으로 이제 설사가 나거나 그럴 때, 그러니까 병원에 가지 못할 때, 내가 이제 하필이면 아플 때는 언제 아프냐면 토요일하고 일요일에 아파. 그리고 병원에 가려고 하면 월요일 날에는 이제 안 아프단 말이에요. 그렇죠? 근데 집에 약이 없어요. 그리고 이런 거 있으면 좋죠. 정로환 진짜 괜찮은 것 같아요. 이게 알약이 있고 그다음에 이제 이게 있는데, 알약은 효과가 없고 이것만 효과가 있더라고요. 저도 다 먹어봤어요. 그래서 따놓은 게 있는데, 그렇죠? 영상을 위해서 지금 따는 거죠. 이렇게 한글로 써 있으면 좋은데 항상 한문이에요. 이거 언제 바꿀지 모르겠어요. 5,000원 정도 하고, 그렇죠? 이건 또 5,000원 정도, 이거는 10,000원 정도, 뭐 그 정도 하죠. 아까 이건 더 이렇게 조그마한데 14,000원, 15,000원이고. 그래서 냄새가 굉장히 지독해요. 냄새가 지독한데 생각보다 효과가 있다. 이게 베르베린이라고 하거든요. 생각보다 별로 들어간 것도 없는데, 이제 그죠? 화하고, 그러니까 어떻게 보면 이것도 심리적인 거, 이제 새알이죠. 뇌알이 아니라 새알이에요. 그 이제 냄새 안 나는 정로화는 뇌알을 먹어야 되고, 이건 새알을 먹어야 돼요. 그래서 이렇게 먹는 거죠. 하나 먹어야 되니까 일단 꺼냈으니까. 사람 손에 닿으면 이걸 다시 집어넣으면 안 돼요. 저는 그냥 넣었지만 이제 손에 균이 있기 때문에 그런 거죠. 이렇게, 저는 이렇게 잘 보관해드려요. 이렇게 놓으면 깨질 수도 있고, 그쵸? 이게 네모나지 않으니까 흔들렸을 때 이것보다는 이게 나아요. 안정성이 있어요. 그래서 이렇게 하면 되죠. 자주 먹으면 이렇게 하면 돼요. 여기 자꾸 걸린다 하면 이렇게 찢으면 되고, 이렇게 자주 걸려요. 걸리게 왜 만들었는지 이렇게 하면 돼요. 오늘은 이제 그래서 집에 상비약, 어떻게 보면 민간요법인데 이제 괜찮은 약들 이제 소개해봤네요. 오늘 영상 여기까지 하겠습니다. 감사합니다.